ขอกราบคารวะแตบไต้ไหว้สาปารมีธรรม พระมหาเถรานุเถระ เจ้าคณะพระสังฆาธิการ ภิกขุสงฆ์ สามเณร จุ๊ต๋นจุ๊ ก็ขอน้อมต้อนฮับทุก ท่าน ด้วยความเคารพ สู่รายการมรดกธรรม เจริญสุข เจริญปอน ตาง สถานีวิทยุกระจายเสียงพระพุทธศาสนา จุ๊หนุ่มเฒ่าจายญิง ก็ขอน้อมต้อนฮับทุกท่านเข้าสู่รายการมรดกธรรมกำเมือง คลื่น ตางสถานีวิทยุกระจายเสียงพระพุทธศาสนาแห่งชาติและสังคม จริยธรรม คลื่นเพื่อการศึกษาพระพุทธศาสนาและวัฒนธรรม คลื่นวิทยุสีขาวเพื่อจาวประชา สถานีวิทยุ คลื่นพระพุทธศาสนาและจริยธรรม อำเภอแม่แตง จังหวัด ส่งสัญญาณกระจายเสียงจากสถานีวิทยุวัดฝายหิน ตำบลสุเทพ อำเภอเมือง จังหวัดเจียงใหม่ สถานี สถานีวิทยุวัดหนองก๋าย ตำบลสันป่ายาง อำเภอแม่แตง จังหวัดเจียงใหม่ สถานีวิทยุ CM จริยธรรม FM 96 เมกะเฮิรตซ์ 7 วิทยุอินเทอร์เน็ตล้านนา วิทยุสีขาว สถานีวิทยุพระพุทธศาสนา จังหวัดเจียงฮาย สถานีวิทยุคลื่นพระพุทธศาสนาและจริยธรรม FM 96 เมกะเฮิรตซ์ ในส่วนของคลื่นวิทยุสีขาวเพื่อจาวประชา โดยเมตตานุเคราะห์ของต้านเจ้าอาจ๋ารย์พระครูอภิวัฒนวิกรม วัดห้วยตอง ต้าน ผอ. คลื่นวิทยุสีขาว และผู้อำนวยการคลื่นวิทยุสีขาวทุกๆ คลื่น อันประกอบไปด้วยสถานีวิทยุบ้านทุ่งเรดิโอ อำเภอสันป่าตอง จังหวัดเจียงใหม่ สถานีวิทยุชุมชนวัดห้วยตองซับ เสียงธรรม วัดบุพาราม อำเภอจอมตอง จังหวัดเจียงใหม่ สถานีวิทยุ ชุมชน เวียงป่าเป้าเรดิโอ จังหวัดลำพูน อำเภอเวียงป่าเป้า จังหวัดเจียงฮาย เสียงธรรม สถานีวิท อำเภอกัลยาณิวัฒนา จังหวัด วิทยุของคณะสงฆ์ อำเภอฝาง จังหวัดเจียงใหม่ ชุมชนคนนาน้อย อำเภอนาน้อย จังหวัดน่าน สถานีวิทยุ สถานีวิทยุมนต์เสียงธรรม จังหวัดน่าน สถา นีวิทยุ วัดบุพาราม อำเภอแม่แจ่ม จังหวัดเจียงใหม่ อำเภอต้าวังผา สถานีวิทยุชุมชนคนเมืองลี้ สถานีวิทยุชุมชน อำเภอลี้ จังหวัดลำพูน จังหวัดเจียงใหม่ สถานีวิทยุน่าน สถานีวิทยุชุมชนคนนาน้อย อำเภอนาน้อย จังหวัดน่าน สถานีวิทยุสีคำเรดิโอ อำเภอเวียงสา จังหวัดน่าน สถานีวิทยุเสียงใสเรดิโอ อำเภอต้าวังผา จังหวัดน่าน ถิ่นล้านนา อำเภอสันป่าตอง สถานีวิทยุชุมชนคนเหนือเขื่อน สถานีวิทยุล้านนา อำเภอฮอด จังหวัดเจียงใหม่ อำเภอสบปราบ จังหวัด สถานีวิทยุน่านฟ้าเรดิโอ สถานีวิทยุคลื่นพระพุทธศาสนา ตำบลป่าแดด อำเภอเมือง จังหวัดเจียงใหม่ วัดฝายหิน สถานีวิทยุชุมชนคนต้นน้ำ ตำบลโป่งน้ำฮ้อน อำเภอแม่เจดีย์ ตำบลแม่เจดีย์ อำเภอเวียงป่าเป้า จังหวัดเจียงฮาย และ สถานีวิทยุแดนดินถิ่นล้านนา อำเภอสันป่าตอง จังหวัดเจียงใหม่ ได้มอบถวาย สถานีวิทยุล้านนา รายการนี้ดำเนินโดย เรดิโอ อำเภอสบปราบ จังหวัดลำปาง สถานี คณะตำบล วิทยุคลื่นพระพุทธศาสนาและวัฒนธรรม วัดฝายหิน สถานีวิทยุเพื่อการศึกษาและพัฒนาอาชีพ R Radio Network อำเภอเมือง จังหวัดลำปาง และวิทยุในเครือข่ายทุกคลื่น ตี้ตางต้านผู้อำนวยการได้มอบถวายเวลาหื้อกับตางรายการ เจ้าภิกขุสงฆ์สามเณร รายการนี้ดำเนินโดยเกล้ากระผมอาตมาภาพพระครูวิสิทธิ์ศิลาภรณ์ และฮับชมอยู่ เจ้าคณะตำบลป่าแดด เจ้าอาวาสวัดวังสิงห์คำ ตำบลป่าแดด เข้ามาชมมาฟังตางเฟซบุ๊กของวัดวังสิงห์คำก็ดี อำเภอเมือง จังหวัดเจียงใหม่ เป๋นผู้ดำเนิน ของคลื่นวิทยุสีขาว วัดปากตางเจริญก็ดีเนาะ รายการ ในขณะนี้ก็มีคุณโยม ก็จะได้นำเอา อิทธิกร และถวายการต้อนรับ เอา เจ้า สาระธรรม อาจารย์พระครู ธรรมะแบบพื้นบ้านล้านนาเมืองเหนือ ได้เข้ามาติดตาม ในจื้อรายการมรดกธรรมกำเมือง มาพบปะกับครูบาอาจารย์ต้านเจ้าภิกขุสงฆ์สามเณร และสาธุชนญาติโยมตี้ได้ติดตามฮับฟัง ของทุกท่าน และฮับชมอยู่ในเวลานี้ เผยแพร่รายการธรรมะ ขอถวายการต้อนรับและเจริญปอนญาติโยมตี้เข้ามาชมมาฟัง ในไลน์อย่างต่างๆ เหล่านี้เพื่อเป็นการเผยแพร่ ตางเฟซบุ๊ก เป็นการ ของวัดวังสิงห์คำก็ดี ของ 104 ธรรมะคลายเครียดวัดฝายหินก็ดี ของคลื่นวิทยุสี สุดสัปดาห์ ขาว วัดปากตางเจริญก็ดีเนาะ พุธและ ในขณะนี้ก็มีคุณโยมอรพิน ใจธิกร และถวายการต้อนรับต้านเจ้าอาจารย์พระครูสถิตเจติยารักษ์ ได้มอบถวายเวลา ได้เข้ามาติดตามฮับชมฮับฟัง แล้วก็เมตตาทุกท่านได้กดแชร์ด้วยเนาะ ทุกๆ คลื่น ขอเมตตานิ้วน้อยๆ เรียวๆ งามๆ ของทุกท่าน กดแชร์ เผยแพร่รายการธรรมะไปยังกลุ่มเพื่อนๆ วันนี้ตื่นเจ๊าอากาศอึมครึม ในเฟซบุ๊ก ก็อึมครึม ในไลน์อย่างต่างๆ เหล่านี้ เพื่อเป็นการเผยแพร่ เป็นการหื้อธรรมทาน โดยพร้อมกั๋นตวยเนาะ ปะกั๋นวันนี้ก็เป็นวันหยุดสุดสัปดาห์ แล้วก็เป็นประจ๋ำทุกวันพุธและวันเสาร์ ก็จะได้รับเมตตาจากตางคลื่นวิทยุสีขาว และผู้อำนวยการทุกคลื่น ดังตี้ได้ประกาศไป พอค่ำมาก็มืดครึ้ม ได้มอบถวายเวลาหื้อกับตางรายการ ก็ต้องขอกราบขอบพระคุณและอนุโมทนาขอบคุณทุกๆ คลื่น ทุกๆ สถานีตวย ตี้ได้หันความสำคัญในการเผยแผ่พระพุทธศาสนา ร่วมกั๋นถวายเวลาตวย แล้วก็ วันนี้ตื่นเจ๊าอากาศอึมครึม ประกอบกับสภาวะการบ้านเมือง ตางเบื้องบนก็อึมครึม มันเข้า แต่ว่านี่พระเจ้า เข้าอย่าง โปรยปรายลงมา หมอกจุ่มหมอกเย็น โรคระบาด เจริญปอนคุณโยมเกษินี แล้วก็มีผู้ โยมปี้จัญญา ฟองศักดิ์ ก่ำลังเข้ามาชม ตายจากไป กดแชร์ไปตวยเนาะ เข้ามาแล้วแชร์ไปตวย จะเป็นวงการ ท้องฟ้ามืดครึ้ม นักฮ้อง ข้าราชการ ทั่วกั๋นหมด ฝนโปรยปรายมา ฝายมาหน่อยก็เป่งลึ้ง การ พอค่ำมาก็มืดครึ้ม แต่บ่ตก บางตี้ก็อาจจะตก ง่าย เนาะ เพราะว่าเข้าสู่หน้าของเปิ้น ไปตามสภาวะ ช่วงฤดูฝน โรคระบาด วันนี้ก็บ่แน่เนาะ อาจจะตกอยู่ ก็อย่าง แต่ว่าช่างมาทำงาน ครึ้มก็เลยปิ๊ก บ่ทำกั๋นสักกำก็เลยได้เยียะกั๋น ดังข่าว แล้วก็ โอ้ ถ้าเป็นปกติธรรมดานี่ อากาศจะดี แต่อันนี้ ประกอบกับสภาวะการบ้านเมือง ออกจากโรงพยาบาลเสร็จ ก็มันเข้ากั๋นดีเนาะ เมรุเลย เข้าอย่าง มีใผตี้ไปร่วม ตุ๊ลุง เพราะก็เข้ากับสภาวะตี้ หวาดผวากลัว โรคระบาด แล้วก็ รุนแรงขึ้น แต่ละวัน แต่ละวัน แล้วก็มีผู้ ข่าว ติดเชื้อ เดี๋ยวนี้รอ ล้มหายตายจากไป สายพันธุ์ใหม่ ทุกวงการ สายพันธุ์อินเดีย บ่ว่าจะเป็นวงการดารา ตลก นักฮ้อง แต่ละวัน ข้าราชการ ทั่วกั๋นหมด ตี้น่าสลดใจ๋ก็คือ การฌาปนกิจ การเผา การเกิดแก่เจ็บต๋าย ก็เผากั๋นแบบเรียบง่าย บ่มีใผมาส่งเฮา เป๋นไปต๋ามสภาวะการ พอจะปิ๊ก โรคระบาด คนเดียว รุนแรงเนี่ย ถ้าเฮาพอเอาวิกฤตเป็นโอกาสก็ได้ พออย่าง ได้เป็นสัจธรรมเกิดขึ้นเนอะ ตี้ เพราะฉะนั้นอย่าได้ประมาท เผยแพร่ภาพตางทีวีตางข่าว กับตั๋ว สร้างกุศลคุณงามความดีไป โอ้ ถ้าเป๋นปกติธรรมดานี่ คนจะบ่มีตี้อยู่ แต่อันนี้มันเป๋นสภาวะ การ ตี้โรคระบาด ออกจากโรงพยาบาลเสร็จ ก็เข้าเมรุเลย ก็จะฝ่าฟัน มีใผตี้ไปร่วมงานหลาย เพราะทุกคนก็ตกอยู่ในภาวะการหวาดผวากลัวกั๋นหมด โยมก็ห่วงตุ๊เจ้า ต่างคน แล้วก็ซ้ำ แต่ละวัน แต่ละวัน ก็ ค่อยๆ มีสติกำกับไป ก็ได้ยินข่าว คงจะผ่านพ้นไป เดี๋ยวนี้รอ กั๋วกั๋นธรรมะ สายพันธุ์ใหม่ ตั้งอยู่แล้วก็ดับไป สายพันธุ์อินเดีย มันจะอยู่ครอง ตี้ประเทศอินเดียก็ต๋ายกั๋นก๋องโก้ก๋องโกด เผาแต่ละวัน เพราะโลกเฮา โอ้ หันแล้วน่าสลดใจ๋ แต่ถ้าเฮาไปมองไปผ่อ หลายโรค ต๋ามหลักธรรมคำสอนของพระพุทธองค์ก็เป๋นสัจธรรม โลกอันนี้ก็สุดท้ายก็ฝ่าฟันไป อันนี้ก็เหมือน ก๋านเกิดแก่เจ็บต๋าย เมื่อเฮามา เฮาก็มาคนเดียว ตั้งจิตตั้งใจ๋ บ่มีใผมาส่งเฮา มีสัมปชัญญะ พอจะปิ๊ก เฮาก็ต้องปิ๊กคนเดียว เยียะไปจ๋นบ่เป๋นอันสว่าง ถ้าเฮาผ่อเอาวิกฤตเป๋นโอกาสก็ได้บรรลุ เฮาจะไปได้ ได้เป๋นสัจธรรมเกิดขึ้นเนอะ ก็ฝากไว้ตวย เพราะฉะนั้นอย่าได้ประมาท จงมีสติ กำกับตั๋ว สร้างกุศลคุณงามความดีไป นำมาเตสน์เตสนาหื้อกับญาติโยมตังหลาย ก็มาเถิงตี้ ประพฤติปฏิบัติต๋ามกำชี้แนะชี้นำของ เจ้าใส่เสีย หมอของแพทย์ของตางราชก๋าน ตี้เปิ้นแนะนำมา ถ้าเฮาร่วมกั๋นป้องกั๋น คนละไม้คนละมือก็จะฝ่าฟันโรคระบาดนี้ไปเนอะ ด้วยความเป๋นห่วง ตุ๊เจ้าก็ห่วงโยม โยมก็ห่วงตุ๊เจ้า ต่างคนก็ต่างหวาดผวากั๋นหมด ก็ค่อยๆ มีสติกำกับไป บ่เมินมันก็คงจะผ่านพ้นไป อะหยังก็ต๋ามมันก็ต้องมีเกิดขึ้นตั้งอยู่แล้วก็ดับไป มันจะอยู่ครองจะอี้ไปตลอดก็คงเป๋นบ่ใจ้ เพราะโลกเฮาก็ผ่านโรคระบาดมาหลาย หลายอย่างหลายโรค เมื่อก่อนอย่างห่าโรคเมืองก้า โรคอหิวาก้า โรคอันนี้ก็สุดท้ายก็ฝ่าฟันไป อันนี้ก็เหมือนเดียวกั๋นเนอะ ป้อออกแม่ออกศรัทธานาบุญเฮา ก็ตั้งจิตตั้งใจ๋ มีสติ มีสัมปชัญญะ อย่าไปตระหนกตกใจ๋กั๋นเกินไปจ๋นบ่เป๋นอันเสาะหากิ๋น สุดท้ายเฮาจ๋ำไปได้โรคอื่น บ่ใจ้โรคโควิด ก็ฝากไว้ตวย วันนี้ก็มาฟังกั๋นต่อในเรื่องของต๋ำนานวันเก้ากอง ตี้อาตมาภาพตุ๊ลุงได้นำมาเตสน์เตสนาหื้อกับญาติโยมตังหลาย ก็มาเถิงตี้วันใส่เจ้าใส่เสียต๋ายเป้า มาเถิงในต๋อนตี้แล้ว หลังจากตี้จายตุ๊กตะตี้ได้ไปปบไปปะกั๋นกับเมียลูกเศรษฐี แล้วก็ได้ปิ๊กมาเป๋นเศรษฐี เป๋นคนตี้มีฐานะดี จ๋นกระทั่งมาเถิงป้อพญา ได้ปกเป่าข่าวสาร มีกำสั่งหื้อเจ้าบ้านเจ้าเมือง ติดสอยห้อยต๋าม ปากั๋นเปื้อประพาสป่าไปล่าสัตว์ แล้วก็ได้มี เปิ้นฮ้องหยัง พระราชอาชญา ในก๋านไปป่าไปปะสัตว์แล้ว หื้อปากั๋นล้อมไว้ ห้ามหื้อมันพดมันจดออกไปตี้ไหน ซึ่งในต๋อนนี้ ต๋อนตี้แล้วก็มาเถิงตี้กวางตั๋วนึ่ง พดออกตี้ป้อพญาอยู่ ด้วยความสั่ง และก็ต้องเป๋นกฎ ป้อพญาก็ได้ติดต๋ามกวางไป โดยมีตุ๊กตะเนี่ยติดต๋ามไปตวย จ๋นกระทั่งไปเถิงป่า กวางก็บ่ได้เกิดความเหน็ดเหนื่อยหรือเมื่อยล้าขึ้นตวย อ้ายตุ๊กตะนี่ก็แบ่งข้าวตี้เมียห่อมาหื้อป้อพญาได้กิ๋นอิ่มหนำสำราญเสร็จ ก็บอกหื้อตุ๊กตะได้ขัดสะเก หรือใส่สะเกหื้อฟัง ก็เปิ้นก็ใส่ พอใส่ไปว่าไปสะเกกาเมจบ ป้อพญาหลับปุ๋ย เตวดาตังหลายก็โขด ก็หาเรื่องตี้จะก๋ำจัดป้อพญานี้ นับตั้งแต่กระเดียวขอมันออกจากปัณณศาลาตี้อยู่นี่พดออกไป จะเอากิ่งไม้หักเข้าใส่ เตวดาแหมต๋นก็บอกว่า ถ้ามันบ่ต๋ายลอ จะเยียะจาใด มันบ่ต๋ายต๋อนนี้ กระเดียวมันจะต้องไปข้ามแม่น้ำ ขี่ม้าข้ามน้ำก็จะเอาขัวหัก เตวดาแหมต๋นก็เกิดสงสัย ถ้าบ่ต๋ายลอ จะเยียะจาใด บ่ต๋ายด้านนี้ กระเดียวเข้าไปเถิงเมืองก่อน เข้าไปเถิงเมือง ก่อนจะเข้าประตู๋เมือง จะเอาประตู๋ล้มเข้าใส่หัว เตวดาแหมต๋นก็ถาม ถ้ามันบ่ต๋ายลอ จะเยียะจาใด เออ มันบ่ต๋ายก็ลองขึ้นไปนั่งบนแต้นบนหยังจะกิ๋นน้ำ ก็จะมีเอาแป๋งแถลงเปตเป๋นแมงป่อง ไปอยู่ในน้ำต้นคนโทน่ะ บี้หรือบ่าเดียดปาก เอาจ๋นปากบืนปะลือ ปิ๊ดเข้าใส่ต๋าย เตวดาแหมต๋นก็ถามว่า ถ้าบ่ต๋ายลอ โอ้ มันบ่ต๋ายก็เดี๋ยวถ้ามันเคี้ยวหมากก่อน เคี้ยวหมากก็จะเอาปิ๊ดไปใส่หางใบปูน่ะ หื้อมันเดียด หื้อใบปูแข็งฤทธิ์ออกก็ต๋าย ก็บ่ต๋ายลอ ยิ่งใหญ่ โอ้ บ่ต๋าย สุดท้ายก็จะบอกมอกหื้อ ก็นอนหลับก็จะไปเป๋นงูอะ อยู่บนฟ้าบนเพดานหั้น มันม้อยหลับไปก็จะลงมาฉก มาขบกัดหื้อมันต๋าย ในระหว่างตี้เตวดาอู้จ๋ากั๋นนั้น ตุ๊กตาอ้ายหลานกู อ้ายนากูเนี่ย อ้ายนากูฟังฮู้เรื่องหมด เกิดความสงสัย สงสารอินดูป้อพญา แต่บ่บอกหื้อพญาได้ฮู้ เก็บกำนั้นไว้ในใจ๋ จ๋นกระทั่งได้เวลา ได้เวลาตี้อันจะไปละ จะปิ๊กละ ก่ำลังขี่ม้ากั๋นออกมา พอจะขี่ม้าออกมาใก้จะนี่ละ อ้ายนากูก็บอก ป้อพญาเข้าใจ๋ เฆี่ยนม้าโวยๆ หื้อม้ากระโดดข้ามไปโวยๆ พญาก็ปฏิบัติต๋าม ป๊นไปสักกำ ปรากฏว่ากิ่งไม้หักลงมาสวาดก้นม้าไป ไม่เป็นไร รอดไป ไปจ๋นกระทั่งเถิง อันจะข้ามขัวแหม วันนี้ตุ๊ลุงจะลวดบรรยายสรุปไปเนาะ หื้อมันได้เข้าใจ๋โวยง่าย ไปเถิงตี้จะข้ามขัว อ้ายนากูก็บอกหื้อว่า พญาเข้าใจ๋ ใส่ม้าโวยๆ เอาม้าโวยๆ ม้าก็บอกจะป๊นขัวกระโดดปุ๊บ พอป๊นปุ๊บ ขัวหักตวยก้น รอดป๊นไป บ่ต๋ายสักกำ ไปจ๋นกระทั่งเถิงจะเข้าบ้านเข้าเมืองละ อ้ายนากูก็ขี่ม้าตวยไป พอใก้จะไปเถิงตี้ประตู๋ ลอดประตู๋เข้าไป อ้ายนากูก็บอก ป้อพญาเข้าใจ๋ เฆี่ยนม้า ถีบม้าโวยๆ เน่อ ก็ถีบม้า เฆี่ยนม้า จ๋นม้าก็ปุ๊บ ปุ๊บ ปุ๊บ ก็ป๊นลอดไป บ่ากองลอดปึ๊บเข้าไปสักกำ ประตู๋ล้มตวยก้น ลอดสวาดก้นไป บ่เป๋นหยัง จากนั้นก็เข้าไปสู่ในห้อง ในท้องพระโรง ก็มีนางนาฏสนมกำนัลกั๋นมาแวดหน้าแวดหลัง หันดีใจ๋ว่าป้อพญาปิ๊กมา บ่เป๋นหยัง บ่ต๋าย พอนี่ก็ เปิ้นก็เอาน้ำต้น เอาน้ำต้น เพราะเมื่อก่อนมันบ่มีตู้เย็น มันบ่มีก๊อกน้ำ เหมือนบ่าเดี่ยวต้องใจ๊น้ำหม้อ เอาหม้อมาใส่น้ำหม้อดินน่ะ เมื่อก่อนใผตี้อายุย่างมาเถิง 40-50 คงจะต้องผ่านได้ใจ๊ ก่อนนี้ผีต๋ายแม่มีนี่ ต๋อนตี้เป๋นขะโยมเป๋นนี่ แม่เปิ้นหื้อตักน้ำใส่หม้อตึงวันตึงวัน ต้องไปตักเอาจากน้ำบ่อ เอามาใส่น้ำหม้อ ตานได้ใจ๊อยู่เน่อ หมู่เฮาตี้อายุ 50 ขึ้นนี่นะ ได้ใจ๊อยู่ 40-50 นี่ตานได้ใจ๊ ก่อนนี้บ่มีสก๊อตบง สก๊อตไบรท์ ไอ้หยังก็ ฝอยขัดหม้อหมู่นี้บ่มี ใจ๊หยังขัด กาบป๊าว กาบมะป๊าวตี้เปิ้นโบะเอาหน่วยมันน่ะ เอามาเหลาดีๆ หน่อย กกเป๋นก้อมมอกสัก 3 นิ้วนี่ อันนั้นเอาไว้ขัดน้ำหม้อตึงวันตึงวันน่ะ ข้างในมันจะใสอย่างจืนนี่ แล้วก็เปิ้นจะเอาใบหินก้อนน้อยๆ ล้างจ๋นสะอาดเอาใส่ เย็นน่ะ กิ๋นน้ำมาก่อนน่ะ เดี๋ยวนี้เอาตั้งไว้ใผบ่ใก้บ่ก๋ายเฮ้ย พอหน้าห้องหน้ากุฏิสงฆ์วัดในวังสิงห์คำเนี่ย โอ้ ตุ๊ลุงไปซื้อหม้อแกนบาเลนมาใส่ พ่อใผกิ๋น พ่อบ่กิ๋นเฮ้ย สกปรกไอ้หรอ แต่หาอันตุ๊ลุงกิ๋นหั้นน่ะ มันเป๋นหยังเฮ้ย บ่ต๋าย อันนี้ นอกเรื่องไปละ แล้วก็น้ำต้น น้ำต้น หรือคำไทยเปิ้นฮ้องคนโท ก่อนนี้ไปมาหาสู่เปิ้นน้ำต้นนะตั้งก๋างเติ๋น มาวัดก็ตั้งห้องโถง ห้องนาวาง เปิ้นฮ้องนาวาง มีก๊อกเหียแก่น กิ๋นอันนั้นน่ะ ไม่เป็นไร เพราะต๋อนนั้นเชื้อโรคมันยังบ่มีนักเตื้อ ยังบ่เกิดนักเตื้อ อันนี้ก็เหมือนกั๋น พอป้อพญาจะกิ๋นน้ำ อ้ายนากูก็บอกป้อพญา ถอกแก้วแรก รินริน ล้างขว้างหื้อก่อนเน่อ ห้ามกิ๋นเตื้อ ป้อพญาว่าเป๋นใด เออ เยียะต๋ามตี้ข้าบอกเต๊อะ ก็ปรากฏว่าถอกออกมาปุ๊บ แมงป่อง แมงป่องตั๋วหั้นตั๋วบ่าเล่น โปนไปบ่ต๋าย อันนี้ เออ กิ๋นน้ำก็กิ๋นละ อิ่มหนำสำราญ ใค่อยากกิ๋นหมาก อยากเคี้ยวหมาก ก็ก่ำลังเอาใบปูใบหยังมาหมาก เคี้ยวหมากนี่เปิ้นจะมีปู มีปูน มียา มีอะหยังใส่หลายๆ อย่างเนาะ โดยเฉพาะตี้สำคัญก็คือใบพลู ใบพลู หรือปู กำเมืองเหนือฮ้องปู ใบปูเนี่ย อ้ายนากูก็บอกป้อพญา เด็ดหางมันขว้างหื้อก่อน หางปูตี้เหลี่ยมๆ มันน่ะ เด็ดขว้างหื้อก่อน เออ เด็ดมาหยังเอี้ยกะลำ เออ ถ้าต๋ายกะเนาะ เด็ดขว้างหื้อ อันนั้นมันมีปิ๊ด ก็เด็ดขว้างไป จ๋นกระทั่งกิ๋นข้าวกิ๋นน้ำอิ่มหนำสำราญ ปะลูกปะเมียมเหสีเสร็จ เถิงเวลาจะเข้าบรรทม อ้ายนากูก็ว่า โอ้ เอิ้น ป้อพญาก็ว่า อ้ายนากูนี่ดี เปิ้นก็เลยหื้อแต่งตั้งหื้อ หรือว่าสั่งก๋านหื้อมาเฝ้าใก้ๆ นี่ ใก้ห้องบรรทมนี่เน่อ เออ บ่หื้อไปอู้ไก๋ เผื่อมีอะหยังเกิดขึ้นจะได้จ้วยเหลือตันท่วงที เออ อ้ายนากูก็ปฏิบัติต๋าม โดยเฝ้าห้องบรรทม เฝ้าห้องบรรทมของป้อพญาเนี่ย พอเฝ้าห้องบรรทมเถิงเวลาเดิ็กค่อนคืนมา ก็ป้อพญาก็บรรทม ภาษาเฮาก็คือนอนหลับ หลับกับมเหสี ด้วยความม่วนสบาย ขณะนั้นเตวดาตี้โขดป้อพญาตี้แถลงเปต เป๋นงูตี้อยู่บนฟ้าบนเพดาน ก็เลื้อยหัวลงมา จะลงมา ถ้าภาษาไทยเปิ้นฮ้องว่ามาฉก แต่ก้ากำเมืองเฮาหื้อมาขบนะ ก่ำลังเลื้อยลงมา อ้ายนากูหันใส่ เอ้า จะเยียะจาใด ก็หันพระแสงหรือดาบของป้อพญาวางอยู่ใก้บนแต้นบรรทม ก็ฟั่งไปเอาดาบนั้นมา งูก็ก่ำลังเลื้อยลงมาเนาะ หางมันอยู่ตางบน เอาหัวลงมาก่อน อ้ายนากูก็ได้ดาบมาป๊อกก็ปัด ปัด กำเมืองคือเอาปัดคองู กำไทยก็คือเอาเฉือนหรือสับคองู หลวงพี่เบนเข้ามาชม เดี๋ยวจะได้อู้กำเมืองหื้อฟังตวย จะได้ฟังกำเมืองตวยเนาะ อะไรเป๋นตัด ก็คือดาบปัดคองู ปุ๊ด ต๋าย เยียะจาใด ในขณะตี้อ้ายนากูตัดคองูนั่น เลือดงูก็สะเด็นไปต๋ามปื๊นห้อง ป้อพญาก็หลับปุ๋ย บ่ฮู้เรื่อง ว่าอะหยังจะเกิดขึ้นภัยใก้ตั๋วบ่ฮู้ ถ้ากำเฮา เฮาหลับต๋าย หลับลึงไปลึงง่าว ขนาดเปิ้นเอานิ้วลึงปึ้งปังบ่ตื่นนี่นะ หลับลึง อ้ายนากูก็กั๋วมเหสี กั๋วป้อพญาลุกมา มาปบมาปะเสียเลือด ก็จะสะดุ้งตกพระทัยตกใจ๋ ก็เจ็ดทำความสะอาดเลือดงู บ่หื้อได้ติด บ่หื้อได้ฮู้ แล้วก็เมียด เมียด ฮู้หรือเปล่า หลวงพี่เบน กำว่าเมียด เมียดก็คือเก็บ เก็บซากงู แล้วก็เอาไปซุกซ่อนไว้ตี้ปื๊นแท่นบรรทม แล้วมีเลือดงูอยู่หยดนึ่ง มันก็เขียมตี้ตก เขียมตี้ไปติดเนาะ ไปติดหัวนมมเหสีของป้อพญาเจ้าเมืองเนี่ย อ้ายนากูก็ว่า เอ๊ะ จะเยียะจาใด จะเอาผ้าไปเจ็ดเน่อหัวนม ก็กั๋วมเหสีสะดุ้งตื่น เนาะ หาวิธีจะเยียะจาใด วิธีตี้ดีตี้สุดก็คือ ใจ๊ลิ้น ใจ๊ลิ้นเลีย เลียหัวนม เซาะหาตี้เนาะ ไปลิ้นไปเลียหัวนมมเหสีของพญาเจ้าเมือง พระมเหสีพอลิ้นของอันนี้ไปถูกหัวนม ไปเลียนมก็สะดุ้งอะเนาะ โอ้ อะหยังนี่ยุ่นๆ ย่านๆ ยุ่นๆ ย่านๆ เนี่ย โอ้ สะดุ้งตื่นขึ้นมา ปรากฏว่าไปหันใส่อ้ายนากูก่ำลังก้มลงเลียเลือดงูตี้ติดหัวนมนาง ก็บ่ฮู้อี่โน่อี่เหน่ บ่ฮู้ตี้มาตี้ไปกั๋น ก็โวยวาย เอะอะโวยวายขึ้น พญาเจ้าเมืองก็ตื่นจากบรรทม สะดุ้งตื่นมา เอ้า ไปเยียะจาใดนี่อ้ายนี่ นี่เนาะ ต่อไปบ่ทันได้ถามความโขดอะเนาะ เนี่ย ความโขด บ่ว่าใผ บ่เปิ้น บ่เฮา ถ้าโขดละ มันสติสตังค์มันหาย บ่ได้กึ๊ดหน้ากึ๊ดหลัง บ่ได้สืบ บ่ได้ถาม บ่ได้สอบหยังสักอย่าง เอ้า จะเยียะจาใด ก็เลยกำเมืองฮ้องเป๋นบ่เฮบ่เก๋ละ เอ้า นี่ยายนี่จะมาตัด จะมาเยียะบ่ดีบ่งามกับเมียกูกา อุตส่าห์เลี้ยงดูปูเสื่อมาจ๊าดดี ไว้เนื้อเจื้อใจ๋ เอามาอยู่เฝ้า สุดท้ายมาจะมาเยียะบ่ดีบ่งามกับเมียกูกา โดยตี้บ่ได้ถามหยังสักอย่าง สั่งเสนาอำมาตย์มหาดเล็กรักษาพระองค์เข้ามาโดยเร็ว สั่งหื้อเอาอ้ายนากูไปตัดหัว ไปฆ่า ไปประหาร บัดเดี๋ยวเดี๋ยวนี้ เนี่ย อาชญาเจ้าเนาะ แต่ก่อนนี่นะ อย่างตี้เกยเล่าฟัง อย่างป้อพญา จุ๊ป้อเจ้าชีวิตอ้าว ถ้าใผศึกษา ถ้าบ่ได้อ้าวนะ ถ้าอ้าวนี่ก็คือเรียบร้อย เอาไปตัดหัว แต่ก่อนนี่ ใผมาผิวปากไก่ ก่ายหน้าบ้านเจ้าบ้านนายนี่นะ เมื่อก่อนนี่ พอสมัยตี้ป้อเจ้า พญาเจ้าเมือง พญาอย่างเนี้ย เปิ้นจะมีอำนาจ ชี้เป๋นชี้ต๋ายอะ แต่ก่อนป้ออุ๊ยเกยเล่าหื้อฟัง ถ้าใผผิวก่ายบ้านป้อเจ้าชีวิตนะ เปิ้นจะฮ้องเข้ามา ผิวปาก ผิวปากนี่คงจะฮู้นะ บ่ใจ้ผิวหนังนี่นะ ผิวปาก ถ้ามันบ่ เอานี่จะลองผิวออกอากาศหื้อปองเนาะ อันนี้คือเข้าใจ๋เป๋นกำเมืองผิวปาก เป๋นเสียงเพลงปิ้วๆ ปิ้วๆ อย่างเนี้ย ก่ายบ้าน ก่ายบ้านเจ้าพญา ต๊าวพญาน่ะ เออ ผิวม่วนกามานี่ก็โล เปิ้นจะฮ้องเข้ามาเฝ้า มาเสร็จแล้วเปิ้นจะเอาก๋วย ก๋วยหรือตะกร้านี่นะ เอาก๋วย อันนี้ป้ออุ๊ยแม่หม่อนเปิ้นเล่าฟังเน่อ เอาก๋วยยื่นหื้อ อ้าว ผิวม่วน นั่งผิวนี่เน่อ เผาผิวใส่ก๋วยนี่ เอาเจิญมันเต็มก๋วยนี่ ญาติโยมต้านตังหลายลองกึ๊ดผ่อเน่อ ถ้าคนบ่มีปัญญานะ ก็จะนั่งผิวอยู่หั้นคืนฮู้ตังแจ้งอะ ดีบ่ดีโดนตัดคอนะ วิธีแก้ใหญ่ เปิ้นก็ผิวปาก ปะจิวิววิวเป๋นต๋ามอย่างเตี้ย คนแต่ก่อนมันมีโหรีผิวไป เก็บใบไม้ไปตวย ผิวไป เก็บใบไม้ไป ห่างไป ห่างไป พอป๊นแล้วก็ปื๊อเอากั๋นเนาะ ล่นก้นไปจ่อกั๋น หายแซบ อันเนี้ยคือวิธีเอาตั๋วรอด ย้อนมาเถิงอันเนี้ย ป้อพญาสั่งหื้อเอาอ้ายนากูไปประหาร ตึงค่ำตึงคืนนั่นแหละ บ่รอเจ๊าบ่รอหยังละ ด้วยความพระพิโรธโขด หมู่อำมาตย์ตังหลายก็ปากั๋นมาจับมายับเอาอ้ายนากูออกไป โดยตี้บ่ได้ถลิปาก บ่ได้ออกปาก บ่ได้แจ้ง บ่ได้เล่าสักอย่าง ลากทะลูถูกูกูกังไป จะเอาไปประตู๋ตางใต้ นายประตู๋ก็บ่เปิด ไปตางวันตกก็บ่เปิด ไปตางใดก็บ่เปิด เพราะไม่มีธรรมเนียมประหารจีวิตก๋างค่ำก๋างคืนดวนจี๋ จะโต้ษหนักจะใดก็ต้องรอหื้อตะวันขึ้นก่อน เป๋นจานี้แล้วนี่ใด พอแจ้งมาขวายฤกษ์งามยามดีมา ความโขดป้อพญาก็เริ่มเบาบางลงไปพ่องละ เบาบางลงไปพ่อง แล้วก็หมู่อำมาตย์ผู้ใหญ่ก็กราบทูล เมื่อคืนนั้นใผบ่ได้ทูลนะ ใผบ่ได้ใก้ๆ มันตึงบ่ได้สักอย่างเน่อ ดีบ่ดีโดนไปแหม อันเนี้ยบ่พอว่าต้องพอเข้าหาเจ้าหานาย ถ้าเปิ้นโขดเปิ้นเกลียดนะ อย่าไปใก้ ถ้าอารมณ์ดีๆ อย่างเฮาเนี่ยก๋าน ถ้าเจ้านายหน้าบึ้ง อย่าไปใก้ ถ้าหน้ายิ้ม เออ อันนั้นยังแควนหน่อย อันนี้ก็เหมือนกั๋น พอเวลาผ่านไปปอประมาณ ป้อพญาก็อารมณ์เย็นลงละ เสนาอามาตย์ก็กราบทูลถามว่า เออ ตี้ต้านเจ้าสั่งหื้อประหารอ้ายนากูเนี่ย มันมีตี้มาตี้ไปเป๋นจาใด ป้อพญาก็บอกหื้อว่าเรื่องมันเป๋นจาอี้ จาอี้ จาอี้ เสร็จแล้วเปิ้นก็เลยมา อัน ไอ้ ถามสอบสวนอ้ายนากูว่า ตี้ป้อพญาว่ามาเนี่ย มันมีแต๊กา มันเป๋นจาใดกา อ้ายนากูก็เริ่มเล่าหื้อฟังว่า ตั้งแต่ไปป่าปู๊น มันเป๋นจานี้ เตวบุตรเตวดาเปิ้นโขดหื้อป้อพญา เพราะป้อพญาไปจุเปิ้น ป้อพญาบอกหื้อข้าบาทเจ้าขึ้นสักเค จุ่มนุมเตวดา เจิญเตวดามาฟังเสียงธรรมะ เสียงสวดมนต์ แต่ป้อพญาบ่าเยียะ เปิ้นมาคล้ายๆ เนี่ยจุเปิ้นมา อย่างจะแสดงคอนเสิร์ตเน่อ โดยนักร้องกานักแสดงชื่อดัง ปรากฏว่าบ่มา อารมณ์มันถ้าจะเป๋นอย่างอั้นน่ะโขดนะ ถ้าเป๋นอย่างก๋านแสดงบ่มาก็พังเวที อันนี้ก็เหมือนกั๋น เตวดาเปิ้นก็โขด เปิ้นเลยใส่ หาวิธีจะก๋ำจัดป้อพญา อ้ายนากูก็ลำดับตั้งแต่ต้นมา นับตั้งแต่ขี่ม้าออกปู๊นศาลา เปิ้นจะเอากิ่งไม้หักใส่หัวป้อพญา จากนั้นมาถ้าบ่สำเร็จ ป้อพญาจะเข้าเมือง ป้อพญาจะข้ามน้ำ เปิ้นจะเอาขัวหัก แล้วก็ถ้าบ่สำเร็จ ป้อพญาเข้าบ้านเข้าเมือง เปิ้นจะเอาประตู๋ล่มเข้าใส่ ถ้าบ่สำเร็จ ป้อพญากิ๋นน้ำ เปิ้นก็จะเอาอัน เปิ้นจะแถลงเปตเป๋นแมงป่อง มาเดียด มาบี้ มาจี้ปาก เอาปิ๊ดเข้าใส่ ถ้ายังบ่สำเร็จ ป้อพญาเคี้ยวหมาก เปิ้นก็จะเอาปิ๊ดมาใส่หางปู หื้อป้อพญาได้กิ๋นปิ๊ดนั้นก็จะแล่นเข้า ป้อพญาก็จะต๋าย ถ้ายังบ่สำเร็จเตื้อโล ป้อพญานอนหลับ จะเป๋นงู ในระหว่างตี้อู้กั๋นนั้น ข้าบาทเจ้าฟังฮู้ สื่อสารฮู้ ก็เลยหาวิธีตี้จะป้องกั๋นป้อพญาโดยบ่ได้กราบทูลหื้อเปิ้นฮู้ มาจ๋นกระทั่งเนี้ย งูมา จะลงมาฉกมาขบป้อพญา ข้าก็เลยเอาดาบเนี่ยตัด เอาดาบตัดคองู ก็ปรากฏว่างูต๋าย แล้วก็มีเลือดอันนึ่งไปติดหัวนมของแม่นาง ก็เลยจะก๋ำจัดเจต โดยบ่ได้มีเจตนาอย่างอื่นใด ถ้าบ่เจื้อไปผ่อเต๊อะ ซากงูยังอยู่ปื๊นเตียงปื๊นแต้นบรรทมของพระองค์หั้นอยู่ เขาก็ปากั๋นไปผ่อ เสนาอามาตย์ก็ปากั๋นไปดู ไปดู ปรากฏว่ามีแต่งู ซากงูอยู่ตี้หั้น พอเป๋นจาอี้ โอ้ ป้อพญาใจ๋อ่อนเปียะ ดีตี้ข้าบ่ได้เยียะกรรมเวรหนัก ผู้มีพระคุณกับข้า เปิ้นก็ฮู้สำนึก ก็เลยยกโต้ษยกต๋าหื้อกับอ้ายนากู บ่เอาโต้ษบ่เอาต๋า เมื่อฮู้เป๋นจาอี้ จากนั้นก็เลย อัน แต่งตั้งหรือว่ามอบยศถาบรรดาศักดิ์หื้อแหม เป๋นผู้หลักผู้ใหญ่ เป๋นอำมาตย์ผู้ใหญ่ขึ้น อันเนี้ยญาติโยมตังหลาย ตี้มาตี้ไป ในเรื่องของวันใส่เจ้าใส่เสีย ตี้ได้นำมาอู้มาจ๋า วันนี้ก็พอเวลาก็ใก้จะหมดละ เอาไว้ตึงตี้อี้ก่อน ก็เดี๋ยววันพุธต่อไปก็ฟังว่าตี้มาตี้ไปของวันต่างๆ เนี่ย มันจะเป๋นจาใด แล้วหลังจากเนี้ย อ้ายนากูจะได้ฮับก๋านสมนาคุณเลื่อนขั้นเลื่อนจั๊นอยู่จาใด ฐานะจะเป๋นจาใด ก็ป้อยติดต๋ามฟังกั๋นในต๋อนต่อไปเน่อ วันนี้ก็ปงวางไว้แต่เพียงเต้าอี้ก่อน ทีนี้ย้อนมาเถิงอันเนี้ย ตี้เฮาจะหันครูบาอาจ๋ารย์ ป้ออุ๊ยแม่หม่อนเฮา เวลาเปิ้นเคี้ยวหมาก เปิ้นเถิงเด็ดหางปูขว้าง เพราะมันมีตี้มาตี้ไปอันนี้ เวลาจะกิ๋นน้ำ น้ำต้น น้ำคนโท จอกแรกตี้ถอกลงไป เทลงไปนั้นน่ะ เปิ้นหื้อล้าง ล้าง ล้างขว้างเหียก่อน เพราะป้องกั๋นแมง ป้องกั๋นอย่างตี้มันจะอยู่ในหั้นก็คือสุขอนามัย เวลาข้ามสะพานข้ามขัว ประเด็นนี้มันบ่มีละ นอกจากไปโต้งไปนาต๋ามชนบท เออ อันนั้นจะมีอยู่ ใผตี้เกยข้ามขัวลองผ่อเต๊อะ มันจะห่มก้นยอกยอกยอก พอใก้จะป๊นวิดปุ๊บ อันเนี้ยก็คือตี้มาตี้ไปเป๋นอย่างนี้ ก็เลยนำมาเล่า เปิ้นมีต๋ำนานอย่างต่างๆ บ่ใจ้ว่านับได้นับ เปิ้นก็มาตั้งไว้ลอ วันเก้ากอง เฮาก็ฮู้ไปละ ฮ้องปื๊น ปื๊นดอก ปื๊นดาย ฮู้ไปแล้ว อันนี้ก่ำลังเข้าสู่วันใส่เจ้า ใส่เสีย แล้วก็วันต๋ายเป้า ก่ำลังมาสู่ใส่เจ้าใส่เสียอยู่ เดี๋ยวก็ไป เดี๋ยวก็จะเล่าไปหันวันต๋ายเป้า ว่าตี้มาตี้ไปมันเป๋นจาใด ก้อยติดต๋ามฟังกั๋นไปเน่อ เดี๋ยวก็เฮาจะได้ฮู้เรื่องราว วันนี้ก็เลยบรรยายเอาเนาะ เกี่ยวกับวันเก้ากอง บ่ได้เตสน์อะ ถ้าเตสน์ก็จะมาสรุปแหม มันจะหลายขั้นต๋อน วันนี้ตุ๊ลุงก็เลยรวดสรุปมาตั้งแต่ต๋อนตี้แล้ว มาจ๋นเถิงวันนี้ ก็เดี๋ยววันปุ๊ดก็ฟังกั๋นต่อไป มันจะมีเก้ากอง ลองปื๊น ปื๊นดอก ปื๊นดาย สู่ปัก ใส่สู่ปัก ใส่เจ้า ใส่เสีย ต๋ายเป้า ยี่เปียง ไล่ไปจ๋นครบ 12 วัน ต๋อนนี้ได้มากี่วันละ เก้ากอง ลองปื๊น ปื๊นดอก ปื๊นดาย สู่ปัก ใส่เจ้า ใส่เสีย ก่ำลังได้มา 7 วัน 8 วันเนาะ ก็เดี๋ยวก็ฟังกั๋นต่อไป ก็หวังว่าเรื่องราวต่างๆ ตี้นำมาอู้มาจ๋ามาเตสน์มาเผยแพร่หื้อญาติโยมตังหลาย ครูบาอาจ๋ารย์ได้ฟังก็คงจะเป๋นสาระประโยชน์นะกับต้านตังหลายบ่นักก็น้อยเน่อ ฟังแล้วเก็บไปกึ๊ดพิจารณาเอาไปใจ๊ในก๋านดำเนินชีวิตประจ๋ำวัน วันนี้ก่อนตี้จะได้อู้เอ่ยอู้จ๋าประสานหน้าไมค์ เวลาเหลือแหมน้อยเดียว ก็ขออนุโมทนาบุญขอบคุณเน่อ กับทุกท่านตี้ได้เข้ามาติดต๋ามฮับชมฮับฟังกั๋น แล้วก็ขอบคุณกับทุกท่านตี้ได้มีคุณูปการกับตางวัดวังสิงห์คำ ด้วยก๋านร่วมโมทนาบุญในก๋านปิดทองสารูปหลวงป้อพระเจ้าตันใจ๋ แล้วก็หลวงป้อครูบาศรีวิชัย หลวงป้อสด สมเด็จโต หลวงปู่ทวด ตี้เฮามีโครงก๋านปิดทอง ต๋อนนี้ช่างได้เริ่มดำเนินก๋านละ ลงสีรองปื๊น แล้วก็จะได้ขัดองค์พระปิดทองต่อไป ในส่วนของก๋านบูรณะทาสีพระธาตุเจ้าเจดีย์ก็เช่นเดียวกั๋น ช่างก็ก่ำลังทาสีรองปื๊นกั๋นปูนเก่า เนื่องจากว่าช่วงนี้ก็ยังอากาศบ่ค่อยเป๋นใจ๋เตื้อ ก็ดำเนินก๋านไปเรื่อยๆ ได้ 10 กว่าวันมาละ ก็โดยเมตตานุเคราะห์อุปถัมภ์จากคุณโยมธนวัฒน์ คุณโยมทัศน์พิชา สุสิงห์คำ หรือบ้านเฮาเปิ้นฮ้องป้อเลี้ยงส่ง แม่เลี้ยงนาง เมตตานุเคราะห์ เป๋นเก๊าเป๋นกั๋น เป๋นประธานปฐมฤกษ์หื้อทุกรายก๋าน แล้วก็บ่เต้าแต่นั้นก็ได้มอบถวายปัจจัยติดตั้งเครื่องเสียงภายในวัด แต่ว่านี้ก็ตางตุ๊เจ้า โดยมีท่านรอง ท่านพระครูสมุห์วิเชียร พร้อมกับช่างก็จ้วยกั๋นเดินสายติดตั้งก็เกือบจะเสร็จเรียบร้อยไป ต้องขออนุโมทนาแหมครั้งนึ่งเนาะ กับคุณโยมธนวัฒน์ คุณโยมทัศน์พิชา สุสิงห์คำ มหาอุบาสกอุบาสิกาแก้วของวัดวังสิงห์คำ มา ณ โอกาสนี้ตวย อนุโมทนากับโยมแม่จันดี วิสุทธินันท์ เจดีย์แม่ครัว ร่วมโมทนาบุญ 2,000 บาท โยมแม่ปราณี พยัคฆไคหพล ร่วมโมทนาบุญ 3,000 บาท แล้วก็มีโยมแม่อุ๊ยหม่อนจันทร์คำ แสงบุญ โยมแม่ นามสกุลพาโพ ลืมไปละ ลืมจื้อไปละ บัญชีบ่ได้เอาเข้ามาสักกำ ขอบคุณเนาะ เอาละ ต๋อนนี้ไปจะได้เปิดอู้จ๋าประสานหน้าไมค์ วันนี้ฮ้างเวลาไว้ประมาณสัก 7-8 นาที เพราะว่าวันนี้เฮาลิงก์สัญญาณไปไก๋ เผื่อญาติโยมใค่อู้ใค่จ๋ากั๋นยามเจ๊า สายแรกวันนี้จากตี้ไหนเอ่ย เข้ามาได้ 0817836540 ใผจะอู้จะเอ่ย ฟังแล้วเป๋นจาใดพ่อง เข้ามาได้เนาะ วันนี้